వయసు నడి వయసును పోకముందే వీటి ఎందుకు నాకు సంతోషం లేదని చెప్పే దినాలు రాకముందే దేవుని జ్ఞాపకం చేసుకోమంటున్నాడు ఆయన. దేవునికి స్తోత్రం, హల్లెలూయా. ఏ స్త్రీ అయితే ఎన్నిసార్లు మోసగించినా గాని ఆ స్త్రీ వలలో పడి దేవుని ఆత్మను కోల్పోయాడు ఆయన, దేవుని మహిమను కోల్పోయాడు ఆయన. దేవుని యొక్క ఆలోచన, దేవుని యొక్క పని కొరకు నిర్మింపబడినట్టు వాడి యొక్క ఆలోచన మరిచి చివరికి ఎవరికి బానిసగా మారిపోయినట్టే దెలీలా అనే ఒక స్త్రీకి బానిసగా మారిపోయి ఆమెతోనే నా జీవితం ఉంది, ఆమెతోనే నా యొక్క బ్రతుకుంది అన్నట్లుగా ఉండిపోయాడు. కానీ ఆమె ఎన్నిసార్లు మోసం చేసినా కానీ ఆయన కన్నులు తెరవబడలే. చివరికి ఏమైంది తెలుసండి, ఫిలిష్తీయులు అందరూ కలిసి అనుకున్నారంట, వీడి కళ్ళు కనుక ఉంటే మనల్ని కూడా నాశనం చేస్తాడు కాబట్టి వీడి కళ్ళు పీకేయండి అన్నారట. ఎక్కడికి వెళ్ళిపోయింది చూడండి.